படம் எடுத்துக்கணும். படம் படம் ஆயிடுச்சு வரா, படமே தேடிச்சு வர. ஒரு யூடியூப்ல பேசிட வச்சு இது மாதிரி நாட்டுக்கோட்டில் தான் உஞ்சிட்டுச்சு. இதே ரெண்டாவது பால்லாம் ஒகாவ பால், ஒகாவ பால், ஒகாவ பால். எதுலையும் அவசியம் இருக்காது. போய் கேட்னு தெரிச்சு கொடுக்குறேன். சப்தந்த வச்சுக்கல நூறு பேசு சப்தந்தம் கிளியரன்ஸ் இச்சுன்னு
சரி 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 சொல்லு சொல்லு மா லட்சுமிபுரம் தெலுங்கு தெலுங்கு வெளிக்க பண்ணி சூசன் ஊரி நாட்டுக்கோட்டில நாட்டுக்கோட்டிலோசரம் தெருவு தொழுவாங்கண்ணா ஈடுதான் அருமையான காட்சி இல்லையா அந்த தாகத்தாங்க பால் தாத்தாங்க சரிம்மா சரி தனிய தவக்குன்னு
ரெண்டு குரல் தட்டு வச்சு விடு. எண்ணெய் உண்டு, எண்ணெய் உண்டு. கொஞ்சம் இவாக்கு தெரியும் பார்த்தா இடம் நண்டு வேற பார்த்த இடம் இடம் இந்த டேம் பக்கம் டேம் வரணும் வைய டேம் வைய டேம் ஏற வச்சு இடம் வச்சு தங்கிடுவேன் ஏற வச்சு நீரு வைய டேம் அணிகெல்லாம் தெல்லாத ஆவல எல்லாம் உருவாதுன்னு ஏன்னு நீரு வைய டேம்லன்னு ஒன்றே வரல வைய டேம் பல தலைமுறையில் இது எத்தனோ தலைமுறை அப்படியே அப்பா ஊழி ஊடுகாது எத்தனோ தலைமுறை எத்தனோ இது இப்படி 200 பைக்கு உண்டு சார் சார் ரோட்டில் இது ஏன் ஜாதி கொடுல மலைமாடுன்னு செப்பேதா இது ஏன் செப்பேதி மலைமாடுதா மழை சம்பராவல் சம்பராவலா சம்பராவல் சம்பராவல் ராஜாவில் தம்பரான் தம்பரான் ஆவல ராஜாவில் தேவி ஜக்கமாவல் ஜக்கம்மாவுள் தேவி ஜக்கம்மாவுள் இது ஃபுல்லுன்னு அரண்மனை ஆவல் தான் பெட்டு வேண்டியது அரண்மனை வாரம் இல்லை எந்த ஆவலால் பெட்டிருந்தாரு மணிமாதிரி வேறு ஓர் பெட்டு வந்தார் கேரளா ராஜபலம் சைடு ஈ சைடு மிருதன் தூலப்பாறை போட்டு பாரு மணி தேவி ஏரியான்னு மணி ஆவல் தேனி ஏரியாவில் மிருதன் நின்ற பெட்டு மணி தான் பெட்டிருந்தேன் அது கூட எந்த சாமி ஆவலன்னு பெட்டிருந்தேன் பெட்டுதான் மாற்றி இப்படி ஆவல் விலகு தரை வச்சு ஆவல் ஆவல் தூளு விளையுத்துறா வந்து நான் பால் பிடிச்சது அவ்வே தானிகால இத்துரு ஓகே என்னென்ன தூட இது என்னென்ன பத்து பதி 15 தூள் ஒன்று பால் தூள் பால் தூள் வச்சு 4 காவலுக்கு பால் வச்சு ஆ ஏது அது தனி கொட்டானு பெட்டு வந்துட்டியா அது அது செய்ய மூசி வச்சது ஓஹோ நாலு காலத்து எத்துரு அது நின்ற தெரியல இது அப்படி தூவு இதே பண்ண பட்டி தான் ஜீசே பட்டி கண்ட்ரோல் கட்டுப்படுத்த முடிஞ்சது கட்டு கடங்குது அவர் சூசி வந்து பொடிச்ச மாதிரி தெரிச்சு ஒன்னே நடங்குது இதே இதே உண்டதல்னு சின்னது ஒன்னா இதே சின்ன ஏடு உண்டு அவன் சின்ன தொடுதா அது ரெண்டு தோடு பால் கண்ணதான் நீ பேர் என் பேர் நான் பேர் காந்தி காந்தி
ఇప్పుడు మీరు వారుతోనే మీరు మాత్రం తన్నా లేదు వచ్చు అన్నంజీ మంచి వచ్చు అన్నంజీలో మనీ మంచి వేసినారా మనిషి చూడుగో మనిషి మీరు ఒక మనిషి ఒక నాలుగు ఆవుల పాలు విచ్చి అదా సైజు ఉడిచి ఉడిచేది మా అమ్మ మా పాయింట్ అయితే ఒక ఆవు రెండు ఆవులని కట్టు పెట్టేది పెద్ద కఠినం ఊరి ఒక శైలి సాధారణ పుల్ల పెట్టండి అంతటిని తోలికొండి చేసేది దాని పైకి షెడ్ మంచి ముషి చూడంట ఆడ దాని కింద ఆడ ఏం వేస్తాడా ఏం తోటా ఏళ్ళతో ఎంతో అది పత్తి ఎరువు చాలా పూర మేసు తిరుగు అది ఎరువు దానికి ఎరువు ఓహో ఏళ్ళతో ఎప్పుడు పోతారు కట్టినట్టుగా ఆడి నెలలు పోతామండి ఇంకా వెట్టే వచ్చేప్పుడు పడుతురు వెట్ట మేత కమ్మి వేడి పోగదు ఇప్పుడు వానలు పెట్టి అంత మేత ఉండేవాదే కింద దీన్నది ఇదే తను కూడా వచ్చే కుక్కలు ఏమి పెద్ద కుక్కలు వచ్చి జాతి కూడా ఊడు అక్కడ ఉండితే కూడా వచ్చి కుక్కలు ఎన్ని పెట్టి ఉండారు ఇక్కడ కుక్కలు ఐదు నాలుగు ఐదు ఆరు కుక్కలు ఉండవు ఆరు కుక్కలు పోయి నేను తట్టుకోండి తిరిగి పిల్లలు పిల్లలు బోర కాలు వేసిన కుక్కలు దాన్ని ఊడల్లో మీకు వేటాడింది తోదుగా ముందు వేటలు పోయి ఉండింది కుక్కలు ఇది ఆడ పులి చిరుతలు అంతా వచ్చినాడా చిరుతల పులి అమ్ముతుంది ఉంది అదివరం మీ గొడ్లు ఎట్టా దాన్ని తరివేసి మొత్తం సరి దగ్గర రాదు కొంత దొద్ది వేసింది ఇది ఈ మూతులనంతా వెలిగబెట్టి పండుగనంటగా అటనా మూతులనంతా వెలిగబెట్టి పండుగనేది ధూళ్ళను రోగొడిచి పండుగనేది కనక పండుగ ఆడ ఎందుకు మనుషులు ఉండాలి మీరు ఆడ బా అవునమే వరద ఉండదు మళ్ళీ జాతి ఇద్దరు ముగ్గురు ఉంటారు అతను చిన్నలా కదా ఒడుగులు పోచేదా శ్రమ ఏంటి ఒడుగు ఆడబోండితేదే శ్రమ ఏం శ్రమ ఇది కుక్కల నక్కల వచ్చు అది వచ్చు అది తరివేసి గొడ్లు ముడిచేవారు తడి చేసేవాడు ముడిచేవాళ్ళు తల్లి చేసి ఈ దూడకు పట్టి చేసే దీన్ని ఇంత వల్లిసిరు వెళ్ళండి ఇది అవు వయసు పోగాడయ్యా కొమ్ము కొమ్ము వేరే పడి విరిగిపోయా వయసు పోగాడా లేదు వయసు తక్కువ ఉండేది వయసు పోయి 20 ఉన్నది అనియా 20 కూడా ఉందా అప్పుడు నా వాటి నెగరు వేసి నిలిచినా బోర అప్పుడు నెగరు వేసి నుంచి పట్టా ముందు బోర సమ గొడ్ల పైకి నెగరు వేసి గమ్మని నిండా పొడిసింది ఒంటితో వలగంది అంటే మనం ఏదైనా పెట్టి వేసి నిండా పొడిసింది ఒంటితో అన్ని వలగంది కూడా ఆడండి పొడిసింది ఒంటి ఉంటే పొడిసేవాళ్ళు జాతి అని పుండులు అవి అలా ఇల్లు ఇలా వరకేది సరే దీన్ని మరుతం అంతా ఏదైనా చేశారు డాక్టర్ కదే మా మందు మొత్తం ఏం మందులు నాటు మందులు తీసి మొత్తం ఏం మందులు తీసుకొచ్చారు పెరుంబాలు పెరుంబాలు అమ్మకి వద్దండి గాయాలకే లేదా వేరే దీన్ని నోయి నోటిలంతా కొంచెం రాదురా నాటి కొట్లు కదా దాన్ని పొగ వేసుకునే ఏం పొగ వస్తుందా.